อุดรมีคณะใดแน่ เหงางวกเงกลูกลำเพลิน พักค่ะ เสียงอีสาน สิริพร เจ๊งแล้ว เสียงอีสานก็เจ๊ง บ่เจ๊ง เป็นหยังจั่งบ่เจ๊ง เพิ่นมีอยู่ บอกมาลำทำนองกุมภาวานั่นน่ะ โอ้ย ทำนองลิงมาแล้ว ทำนองกุมภาวา เดี๋ยว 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 เดี๋ยวค่ะ อีหยังของสู ขอโทษนะคะ เดี๋ยว เดี๋ยวค่ะหนู หญิงหล่อน ผู้หาอะไรทำไมบ่ออกอีสันดานด้วยเนาะ โทษนะคะ ออกมาอย่างพวกซะนี่ เช็ค เอาแข่งสารพันแหม ฮะ แข่งสารพัน แข่งสารพัน เออ เดี๋ยว ตู้ข่อยมาแต่บ้านหนองฮี่ได้นี่ แม่น โอ้ เดี๋ยว เดี๋ยว อีนี่บ่เห็นเหรอ กูใหญ่ไปอีก เดี๋ยว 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 เนี่ย เขาเจ้าแต่งให้ข่อยแหม แอนอรดี เธอคือเฮ็ดจังซี่ ก็เขาเจ้าบอกว่าเมื่อกี้มันบ่ขำก็เลยเออ ก็เต็มที่บ่ เออ เต็มที่ เอาตลกเอาหัวขวัญข่อยใหญ่ เจ้าว่าข่อยชนะบ่ นั่งซะก่อน บ่ ข่อยเป็น นั่ง นั่งก็เราฟังก่อนเนาะ ตู้ข่อยมาแต่บ้านหนองฮี่แหม เออ เออ มา มา ออกมาล่ะ ออกมา มีผู้ใดแน่ออกมาเบิด มาเป็นกรรมการนี่ มีกรรมการเด้ ไอ้บอยศรีชัยเราบอกว่าเป็นกรรมการเปิดเกม พัดลมวัดก็จะเป็นแห้งดอก เออ พัดลมวัดก็จะเป็นแห้งสู โอ้ย อย่ามาพัดนะ กูขี้เดียดหนี กูสิฮาก นั่งลงอ้าย นั่งลง เป็นกรรมการให้เด้อ อันนี้พ่อผู้ใหญ่ คนใหญ่ทางพี่ คนใหญ่ทางพุ่น เออ ออกมาเบิดลูก ออกมาเบิด เป็นกรรมการ สวัสดีค่ะ ใส่ สวัสดีเมล่ะ เดี๋ยวครับ ผู้ใดเป็นต้นเสียงนี่ครับ แต่ละทีม ที่เป็นต้นเสียงจ้ะ อ่ะ สวัสดีค่ะ หมายความว่าอันนี้อยู่สองทีมแม่นบ่ครับ แม่นจ้ะ อันนั้นบ้านไหนบ่รู้จ้ะ อันนี้พวกหนูมาแต่บ้านหนองฮี่ อันนี้บ้านหยังครับ อันมาแต่บ้านป่าสางค่ะ บ้านป่าสาง บ้านป่าสาง ป่าสาง เอา มันคือบ่เกิงกันครับ คือบ่แบ่งออกเป็นสามทีม บ่เป็นหยังจ้ะ บ่เป็นหยัง บ่ย้าน โอ้ย 4 ต่อ 2 แม่นจ้ะ บ่ย้านเลย แม่นจ้ะ อันนี้สู้เขาได้ติ เออ เสียเกียรติโลดนา บ่อยากห่วงบ้านหมู่ขี้ฮ้ายดอกค่ะ พวกหนูเป็นต้นเสียงเด้อค่ะ พ่อผู้ใหญ่ ยืมไมค์เนี่ยค่ะ ไมค์ อันนี้บ่แม่นไมค์ โอ้ติ อุ้ย วายุ เฮ้ย เออ อีหยังผู้ใหญ่ บ้านป่า ระหว่างศึกแข่งสารพันมื้อนี้ ระหว่างบ้านป่าสาง กับบ้านหนองฮี่ บ้านหนองฮี่ พ่อผู้ใหญ่เป็นผู้ตัดสิน ครับ ข่อยนี่เป็นพ่อ ส อบต. เกณฑ์การให้คะแนนนี่มีหยังแน่ เกณฑ์การให้คะแนน ครับ บ้านโนน บ้านโนนหินห่าวบ่มานำหมู่ โนนหินห่าว โนนหินห่าว หินห่าว เออ สะกดให้มัน เกณฑ์การคะแนนมีห้าประเภท ยืมไมค์ก่อนแน่พี่ ใช่อะ ไมค์ พี่ ไมค์ อันนี้มันบ่แม่นไมค์ บ่แม่นห้อยติ โอ้ย คุย โอ้ตาย พวกหนูเป็นต้นเสียงเด้อค่ะ เกณฑ์การให้คะแนนฟังก่อน ผู้เข้าร่วมการแข่งขันมีจังซี่ คะแนนการแต่งกาย 10 คะแนน เอ้า แต่งกายเป็นระเบียบสุภาพเรียบร้อยสวยงาม มาต่อไป การแต่งหน้า การแต่งหน้า ไหมแท้ 20 คะแนน การแต่งหน้า 20 คะแนน ได้แล้วล่ะ เดี๋ยว ป๊าด อันเฒ่าแม่ จ้า อันนั่งอยู่ฝากกันไปย้ายนั่นแล้ว ตาเราคือสีขูลงข้างหลัง อย่าว่าย้าย เดี๋ยว บ่ย้าย ตู้ข่อยเป็นเด็กน้อยเด้อ อายุ 14 15 หนึ่ง ฮะ ตู้ข่อยเป็นเด็กน้อย อยู่ ม.4 โอ้ย อยู่ ม.4 ผู้ใหญ่ ครับ 16 อีกระโปรงสีฟ้าน่ะ มันกินน้ำใบกระท่อมหลาย กูคือตายืน ฟัง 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 อายุเท่าไหร่ก็ 16 16 ปื๊ด ปริญญาสิบ่ได้เผาพุ่นบ่ ฟังต่อ ฟังต่อ ข้อที่สาม ข้อที่สามแล้ว เสียงสูง เสียงต่ำ เออ ให้ 20 คะแนน เออ บาดที่นี่ ปัจจัยหลักของการแข่งสารพันนี่มาหลายๆ มาหน่อยกะซ่าง ครับ ความพร้อมเพรียงไปเลย 50 คะแนน โอเค พร้อมกันว่าไปนำกันอีก 50 คะแนน รวมแล้วเป็น 100 คะแนนพอดีครับ พวกหนูเป็นต้นเสียงเด้อค่ะ โอเค เอาเริ่มได้ เอา เดี๋ยว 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 ยัง บ้านได้บอกว่าทีมไหนเป็นแข่งก่อน บ่ ตู้ข่อยขอเป็นต้นเสียง เพราะว่าตู้ข่อยเป็นเด็กน้อย เออ เด็กน้อยแข่งก่อน จ้ะ เออ เอา เอาก่อนติ โอ้ย เอา คือไหว คือดากเงื้องแท้ แอน มึงคิดว่าไงแอน แอน อิหยัง ฮะ ข่อยมาเฮียนเขาก็ต้องตามเทรนด์เขาตัวเนาะ เย้ บ้า บ้า มึงอย่าจ้างกูเด้อสิเด้อ มาลาดวงดอกไม้ มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา มันจังเสียงเงินกับเกียรติ อย่าฟ้าว อย่าฟ้าว แข่งพ่อแข่งแม่มึงติ มาลาดวงดอกไม้ มาลาดวงดอกไม้ ย้อนมาหากูพ่อแม่มึงอย่างอีสันดาน คือจังเสียงอึ่งกับเจตนาเสียงกัน ต้นเสียงกับหัวท้ายเสียง บ่แม่น เขาตั้งว่าเป็นจบก่อนไผก่อนมันจะมาเริ่มต้นข้างตัว เอา เนาะ มัน ว่าให้มันจบ บ่แม่นได้พ่อผู้ใหญ่ เอาจังไหนสั่นน่ะ เขาเอิ้นว่าประสานเสียงกัน เออ ประสานเสียง มีต้นเสียง มีท้ายเสียง ต้นเสียง อันนี้ท้ายเสียง โอ้ แหม กติกาไหม กติกาไหม เจซี บ้านป่าฝางเนี่ยซอยกันกับบ้านหนองฮี เออ บ้านหนองฮีนี่เป็นต้นเสียง บ้านป่าฝางนี่เป็นหางเสียง ร้องไปพร้อมกันเลย เดี๋ยวกรรมการสิแยกหูฟังเอง เออ ตัดสินแยกเอา ซุมกูสิว่าตายอยู่กลางห้วยที่บัดนี้ ถ้าต้นเสียงแบบนี้ก็เลย เอาไหมบ่พ่อผู้ใหญ่ เอาไหม เอาไหม เอาไหมเถ่ายาย เอาไหมไปทางพุ่น โอ้ อีหล่า อย่ามือบเด้อ หนึ่งสองสามแน่ เดี๋ยวมาวาน เดี๋ยวมา หนึ่ง สองสาม มาลาดวงดอกไม้ มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา บูชา เอา พ่อผู้ใหญ่เราแพ้แล้วเนี่ยนี่ เราขึ้นมาถืกคีย์ เดี๋ยว บูชาคุณพระพุทธ บูชาคุณพระพุทธ นำคำสูตรตัวบูชา ทางบ้านหนองฮี บ้านหนองฮี เดี๋ยว บัดของเฮาร้องไปยังคือว่ามีกลอง ดนตรีผัวกู ฮะ นักดนตรีผัวกู โอ้ย จังซี่มันก็ได้แล้วเนาะ บ้านหนองฮีมา บูชาคุณพระธรรม บูชาคุณพระธรรม อย่าเฝ้าตีกัน โอ้ย อีควายเอ้ย มีน้ำใจการแข่งขันนักกีฬา น้ำใจนักกีฬาจังนั้นนี่ บ่ได้เด้นี่ บ่ซั่นมันสิได้ติรางวัลนี่พ่อผู้ใหญ่ อย่าหัว เคารพกติกา สี่ใหญ่ สี่อย่าตี บ่แม่น บ่แม่นแปด มึงสวดออกกันติ สี่ เอา คันเจ้าของมีความสามารถก็ต้องสูงไปนำเขา ก็ ซั่น เฮ้ย อย่าไปยันกูเลย ถ้าผู้ใหญ่บ้านกันเลย ก็ซั่นเจ้าก็ตกรอบ เออ เอ้ย มึงอย่ามาบอกไงเด้อ กูประกาศมึงสิได้เป็นบ่ กูถามกันนะ มึงอย่านะ เอา อย่ามาว่าผู้บ่าวข่อยเด้อ เอ้า ผู้บ่าวข่อยเด้ แล้วเป็นผู้บ่าวหน่อยเด้ แล้วมักสีเด็กหน่อยเขาใหญ่นี่ ย่ำไปโรงเรียนบ่ หับไปโรงเรียน หับไปโรงเรียนล่ะ โรงเรียน ว่าตัวข่อยแว่รีสอร์ทดีหยัง โอ้ บ่ได้เรียนจักเทื่อ คันมึง เอามา มา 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 เอ้ย บูชาคุณพระธรรม บูชาคุณพระธรรม พร้อมน้อมนำมาบูชา มาพร้อมเพรียงเนี่ย พ่อผู้ใหญ่ พ่อผู้ใหญ่ บูชาคุณพระธรรม บูชาคุณพระสงฆ์ จงจำเริญแต่บูชา บูชาคุณพระพุทธ มึง เดี๋ยว เอาผู้ใดตดเป็นตอนออกเนาะบัดนี้ โอ้ย คือสาบแดกใช่ปะนี่ มึง สาบแดกคักแท้ แต่สุดกับบ่เข้ากันแล้ว เสียงกับบ่ได้ อีหยังจะมาสู่เฮาเนาะ พ่อผู้ใหญ่ เดี๋ยว ตั้งแต่สุด แม่นหยัง แม่นหยังของเอเล่อยู่หั่นวะ สาบแดก พี่ ทีมหนูสาบแดกแล้ว บ่แล้วดอก บ่แล้วดอก เอาก่อนไหม เอาก่อนจากทางกองคณะกรรมการจัดให้นี่ เอาก่อนที่มันว่าไปนำกันง่ายๆ ว่าไปพร้อมเพรียงกัน เอานั่งดีลูก นั่งดี เอาก่อนประจำหมู่บ้านหนองฮีซะไป มาไกลปานนี้ บ้านป่าฝางร้องได้บ่ โอ้ย คันว่าเก่งมากไกลบ่ฮอดพี่ดอกพี่ นี่ เอาก่อนไหนจ้า สารพันบ้านหนองฮีหั่นนะ ก่อนประจำหมู่บ้านร้อง ให้หนูขึ้นเสียงบ่ ตายอยู่ดอกกู เสียง เอาให้เราขึ้น เอาจังซี่ มันจังยุติธรรมกัน หมู่เจ้าเป็นผู้ขึ้นเสียงเด้อ คือว่าเก่งคักแท้ ขึ้นเสียงมันก็น่ะ เป็นจั่งใดก็เป็นต้นเสียงมันก็น่ะ หุบปากอีตาหยืด เย้ก็ว่าหนู หนึ่ง สอง สาม มาลาดวงดอกไม้ มาลาดวงดอก ใหญ่ไหม อย่าหยุด อย่าหยุด พวกฉันอยู่บ้านหนองฮี พวกฉัน เดี๋ยว เดี๋ยว บ้านกูเด้ บ้านหนองฮี บ้านเขา กูอยู่บ้านหนองฮี สูอยู่บ้านโนนป่าซาง เอาไปบ้านหนองฮี พวกเขาอยู่บ้านป่าซาง พวกเขาอยู่บ้านป่าซาง มาเพื่อล้างพวกกะหรี่ สารพัน สารพัน บ้านหนองฮี สารพัน เอา มันใหญ่ด้วยเนี่ย อีหน่อยเนี่ย มันเพลงหยังวะ เอา สารพัน ไปอีเป็ดมึง สารพัน บ้านหนองฮี มามื้อนี้สีอย่างเดียว สารพัน บ้านหนองฮี สารพัน บ้านหนองฮี มามื้อนี้สีอย่างเดียว พวกเขาอยู่บ้านป่าซาง พวกเขาอยู่บ้านป่าซาง มาเพื่อล้างหัวขุยอย่างเดียว สู่เขา สู่เขา พวกนี้มันอัปรีย์าในความบังมัน พวกนี้ พวกนี้ เดี๋ยว สูไปซ้อมกันบ่ สูไปซ้อม ตัวมันทีมเวิร์กเลยอะ สูบ่ซ้อมกันติ number one number two action พวกนี้มันอัปรีย์ พวก เออ ได้อยู่ การฮอดบอกกัน พวกนี้ มันอัปรีย์ บ่ต้องมี โอ๊ย เดี๋ยวเอาไหม มึงบ่คล่องเลย บ่คล่อง บ่ซ้อมกันติลูก บ่จ้ะ อันนี้เห็นว่าแคมป์เขานี่ แคมป์ แคมป์หยัง ก๋วยเตี๋ยวแชมป์ หมูแล้วเนี่ย เอาไหมดู เว้ย สูเอาไหม เอ้า กิริไตดู ของผู้ใหญ่ ฮะ อัน เพิ่นนั่นบ่ปานใดวะ เฮ้ย มึงบ่ปานใดเป็ด บ่ พวกหนูขอขึ้นก่อนซะ พวกหนูเป็นเด็กน้อย เอากะซั่น เอาอีหล่า ให้อีหล่าน้อยๆ นี่เพิ่นขึ้นก่อนซะเนาะยาย เอาดีๆ ว่าม่วนๆ เอาดีๆ ยาย คือจั่งพ่อใหญ่ ม.4 กูแท้ เออ เอา เอาว่าเบิ่ง ว่าเบิ่ง สารพันบ้านหนองฮีมาวันนี้ บ่ทันได้สีจักเทื่อ บ่ได้อยู่บ่แอน บ่ได้ก็ต้องได้ตั๋ว โอ้ย เราเฮ็ดไปทั่วหลายแนว บ่เคยเว้าก็อย่าเว้านำเขาเด้อแอน หนึ่ง สอง สาม บ่ เอาไม่ก็ได้ สารพันบ้านหนองฮีมาวันนี้มีแต่คนงามๆ เออ เจ้าก็ฉลาดคักว่ะ เธอขึ้นเสียงสูงเด้อ เอสิขึ้นเสียงต่ำ มันเป็นภาษาเสียงแบบฟีเจอริ่ง เราก็จะแบบแบทเทิลกัน โอ้เศร้า ผัวเป็นไงซีไม่ต้องการ เธอขึ้นเสียงสูง เอสิขึ้นเสียง เออ เธอขึ้นเสียงต่ำก็ได้ เอสิขึ้นเสียงสูงเด้อ สูมีเฮ็ดไปซ้อมก่อนบ่นี่ โอ้ย ให้โอกาสแน่ สารพันบ้านหนองฮีมาวันนี้มีแต่ผู้งามๆ เออ โอ้ย อย่าว่า หนึ่ง สอง สาม สารพัด เอาผู้ใดขึ้นสูง โอ้ ย ไอ้ใหญ่ขึ้นสูงป่ะ อีควายเอ้ยเนาะ เจ้าของบอกสูง ฉันต่ำ โอเค โอเค มา หนึ่ง สอง สาม สารพันบ้านหนองฮีมาวันนี้มีแต่ผู้งามงาม สารพันบ้านหนอง สนาซะ เอาทีมงานขอสายยางมาล้างดากด้วยนะคะ สนาซะ มันต้องมาสองเทื่อแม่เอน อีหยัง มันต้องมาสองเทื่อ อีหยังน้องไพ อีป้า เออ มึงอย่าแสดงกับกูเลย มาผู้ใหญ่ เดี๋ยว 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 อุ้ย ผู้ใหญ่บ้าน อบต. ก็น้ำลายฟงเชียวพวกมันหมาบอดใช่ปะนี่ เอาจังไหนตัดสินโลด ว่าม่วนๆ ว่าพร้อมกัน ว่าดีๆ สารพันบ้าน บ่เอาแล้ว บ่เอาแล้ว บ่แข่งแล้ว บ่เป็นหยัง เดี๋ยว เดี๋ยว ในฐานะที่พ่อนี่เป็นพ่อผู้ใหญ่บ้าน พิจารณาดีแล้ว ผู้สิได้รับรางวัลชนะเลิศ จ้าพ่อ เหมาะสมทุกสิ่งทุกอย่าง ผู้ใดเจ้าคะ เอาดีดู นี่ เบหาพ่อมึงบ่ มึงเบหาพ่อมึงหยัง กูบอกแล้วว่าสิบ่มาแล้วเด้อ อีพีนี่ บอกเลย อีหลี เป็นหยังคือเป็นคนจั่งซี้ ดีไหม คือหัวเราะไม่ให้เกียรติ กียรติแขกรับเชิญเลยค่ะ อีไหม โทรศัพท์ขาวดำบอกอีห่ามึง ส่องมึง อีห่ามึง ปรับสีได้อีห่ามึง และโอ๊ย มีแต่สีดำล้วนๆเลย พ่อผู้ใหญ่ ฮะ เดี๋ยว ตัดสิ อยากมาทำกู กูสิฮัก เดี๋ยว ให้ถามก่อนว่าขนาดตาจั่งซี้สิฮักคือเก่าบ่เอา ว้า โอ้ยเนาะ มึงไปบำบัดซะก่อนกู มึงไปบำบัดซะก่อนนะมา โอ๊ย ฮะ พ่อผู้ใหญ่ ครับแม่ หน้าตาจั่งซี้นี่ยังฮักคือเก่าอยู่บ่คะ เอ้า พ่อบ่ฮักแม่ พ่อสิไปฮักไผเนาะ รับได้หมดซุอย่างนั่นล่ะ กูเลยบ่ได้รางวัลเด้งครับ ลุกๆ ไม่ผู้แย่ เอาล่ะ ไม่ อ้ายว่าเอาล่ะ เอาเลย ไม่ผู้แย่ เอาเลย ไม่ผู้แย่ตินี่ แม่ผู้ใหญ่ เออ ไม่ผู้แย่ อันนี้มอยผู้แส เออ แม่ผู้ซอย จ้า แม่ แอนนี่ขอโทษนะ เฮ็ดคักอีหลีเด้ เสียงนี้คือเสียงจากผู้ใหญ่บ้าน เป็นหยังอีก เขาเลือกให้มาทำงาน เมียผู้ใหญ่บ้านติ รับจากการ ด้วยความเต็มใจ ด้วยความนิ่งน้อย นั่นคือหน้าที่ผู้ใหญ่ บอกรักให้ฟังเรียบไทย เสียงมันใหญ่เถอะ เดี๋ยวจอดจอด มึงร้องแม่นติ มึงก็ร้อง มึงสิมาร้องอีหยัง กูบ่ได้ว่ากูสิร้องเพลงนี้แหม มึงอย่า มึงกับกูนะ กูบ่มัก โอ้ เว้าอยู่นี่นี่ เมียเก่าผู้ใหญ่บ้านติเนี่ย อีหยัง อีตายืด ถ้านี่สุจะมาแข่งกับกู หมู่ตูนี่แคมป์ อันนี้แคมป์อุดร แคมป์กาฬสินธุ์ แคมป์ร้อยเอ็ด แคมป์ขอนแก่น หมู่ตูแข่งมาแล้ว บ่เสียนบ่ สรุปแล้วตัดสินไปเนี่ย ได้บ่พี่ เจ้าข่อยว่าเจ้าบ่สบายเด้นี่สิ สบายหยัง มึงคิดว่าเจ้าต้องบ่ เอาสบาย ทิชชู่ไว้แม่แล้วนะ เฮ้ย โย่ what's up มา โย่ เฮ้ย โย่ มา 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 โย่ เจอเธอคนหนึ่งมีชีวิตลำพัง โย่ ให้เจองูเห่ากำลังใกล้ตาย ปาดเก่าคักกว่าเพลง สงสารจึงเจ็บเอามาเลี้ยงเอาไว้ สุดท้ายจะเป็นอย่างไร ซึ่งกันแล้ว คอยดูแลเนี่ย เอาก็แม่นสิพ่อ เอา ท่านได้พ่อเห็นบ่ เฮ้ย อ้างแต่ว่าผู้บ่าวเป็นนักดนตรีเนาะ ลุก เขาสิเตือน ลุก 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 เขาได้แชมป์แล้ว บ่ได้สอบมา บ่ได้เว้าจักคำ สำหรับเฮาสี่คนเนาะ ต้องเป็น จะเป็นจากอายเขาซะ อย่าเล่นดีหลาย อย่า เจ้าจะนั่นดีหลาย พอแล้ว ข่อยว่า เนี่ย พอเตยแล้ว เตยติ เออ เตยอีหยัง ท่านเป็นเวลาอยู่ในตี 3 เลย นี่แหม สอบมา บ่ได้เว้าจักเทื่อนี่แหม สามคนนี่แหม เอายืนเข้าแถวเว้าดู เอาไมค์ให้เขา เอาเว้า เบิ่ง เออ โอนมาก่อน กูสิร้อง เข้าแถวเบิ่ง บ่ เงินกูหลายอยู่ บ่ต้องให้กูดอก สี่ สี่ เพิ่นว่าจะร้องเพลงว่างหั่นน่ะ เพิ่นให้ 5,000 เงินกูมีอยู่ บ่ได้เอาซ้อน เอ้ย อีหัวหลาย จบ เอา ยืมไมค์ก่อน เอา นึก ร้องละ ใส่ละ นี่ดิ อย่ามาฮ้องหนา ใหญ่ เย่โตบ่นี่ เอาร้อง ถ้าหลานกูก็เกิดก่อนมัน เออ แน่ สู้เขามันสิแพ้เขาได้แม่ ว่า ว่า ว่าหยังอีก ว่าก่อนติ เออ ค่ะ ก็ผ่านไป สารพันค่ะ พ่อมึงเอามาสารพันเลย โอ้ย อีเปรตไอ้เนาะ สารพัดอีกติดแล้วนี่ โอ้ย ปลุกข่อยเด้อบัดหลังอ่ะ เป็นต้นเสียงซะผู้เกิดก่อน นี่ต้นเสียง ใหญ่ก่อนนี่ บ่ อีนี่ต้นเสียงนี่ อีเสียงเขียวนี่ กูติ เออ เอ้ย เสียงคือหมานี่ แอนอรดี นี่บ่ราชินีหมอลำจังซั่นจังซี่ เว้าเลย บ่ต้องไปเขาเว้าเลย มึงอย่าเสียหน้าเขา ให้กูได้เว้าเลย อีห่านี่ เออ สารพันมามื้อนี้ นักดนตรีเป็นคนใหญ่ ซอยกูแม่ อิหยัง เอาซ้อมกันอยู่หลังนี่ ผู้ใด เธอ มึงสารพันโคตรแม่งจะได้บอกว่าเป็นทำนองท้องถ้ำปะนี่ ที่ผู้ใด ที่มึง เอ้า เร็วๆ คนที่พันเลยอีผัก มันว่าอิหยังวะหั่นนี่ มึงว่าสิหนู กูว่าแล้ว เอาไหม กูได้ยิน บึงต้อยใหญ่ สารพันมามื้อนี้ นักดนตรีเป็นตาสี ใครเนแต่นักดนตรี มือกลองนั้นตีเป็นตาสีกว่าหมู่ มือกลองนั้นตีเป็นตาสีกว่าหมู่ ผู้ใดมาที่ดู ผู้ใดมาที่ดู โอ้โห บึง เจ้าใจเกินร้อยได้ บึงจะได้หัวหน้าบ่ กูละว่าพี่เฒ่าๆ นี่สิขังกู มันบ่แม่นตอนนี้เนาะ เจ้าพายุทายอีนี่มาพี่บัดนี้ ฮะ อ่ะ เปลี่ยนกันบัดนี้ เปลี่ยนคิวได้บัดนี้ อีหนูเว้า เอาไปบ่ เอาไหม มาดข้อเขาจะแตกนี่แต่ว่าบ่ถึง นี่ มาดหาความมึงดู สารพันมามื้อนี้ นักดนตรีเป็นตาสี พวกนั้นนักดนตรีมือกลองนั้นตีมีจะเป็นตาโคใหญ่ โอ้โห หลง เดี๋ยว เอาใหม่เนี่ย กูหลง เอา กูหลง โอ้ จะมาว่าแม่มีหยังดอก เออ นี่ค่ะ เอา กูที่สอง ถามกันได้กู เนี่ย เรียกตำแหน่งให้กูอีกแล้ว โอ้ย หนึ่ง สอง สาม สารพันมามื้อนี้ นักดนตรีเป็นตาสี อีฉันบังแต่มือกลอง เสื้อดำๆ จะเป็นตาสี เสื้อดำๆ จะเป็นตาสี ใครแน่แต่มือกีตาร์ยืนขาผ้าบาเป็นตาโคยใหญ่ ที่แท้แม่นใส่ลงอาม โอ้ย หำดำๆ เป็นตาย่านแท้ หำดำๆ เป็นตาย่านแท้ มือกลองจำปาไหล มือกลองคอยจำปาไหล อัน สาว กูว่าแล้ว ปานนั้นซ้อมว่าสั่น ซ้อมคักซ้อมแน่ เอา สร้างบ่อยากอายเงินเขาดิ ชูซ้อมชูได้หยัง แต่กูถาม เฮ้ย พวกเจ้าธรรมดา เออ นั่งหลามา ไป ฮะ แต่มันถือขี้ สวดๆ พี่น้อง สวดๆ สารพันกันแล้วกันค่ะ บ่ทันได้ลง เอียง เออ เอียง เอ้า อุ้ย มาได้คือหลายแท้ 4,000 5,000 6,000 แท้ กะสั่นกะว่าสารพันขอบคุณเพิ่นนี่ล่ะ เออ สารพัน เดี๋ยว อีหยัง รถเบรกนี่เนาะ มันมีน้ำมันก็แสลกตัว พร้อมไปนี่ พร้อมจะโดนแล้วแหละ พร้อมแต่วันมาม่า สารพัน เอาถือขี้บ่นี่ เออ โอ้ย สารพันบ้านน้องฮี สองคน มาวันนี้ มาสองคน สารพันบ้านน้องฮี มาวันนี้ มาสองคน มาวันนี้ มาสองคน คนที่หนึ่งชื่อไม้พัชรี คนที่หนึ่ง เดี๋ยว เดี๋ยว โอ้ย อีเป็ดไอ้เนาะ มึงฟังเขาบ่เห็นแล้วนี่ โอ้ย อีเป็ดรังไข่มึงเอ้ย โอ้ย ก็บ่เคยลองสารพันเนาะ ก็ได้โอกาสแท้ เรามาฟังปากฟัง ไม่มีมารยาท ไม่มีจังหวะ โอ้ย ผิดนิดๆ หน่อยๆ ก็บ่ได้เลยเดี๋ยวนี้ สภาพมันเป็นนางเอกเนาะ อีห่ามึงเอ้ย โอ้ย อีป่านรก จับฉลากได้ มันได้โอกาส เออ ทีกูบ้างแหละ เอาไหม เอาไหม น้องไผ่ไม่จะมาจะคักเถอะ One, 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 two, one, one. โอ้ย นั่นน่ะเสียงกูขึ้นเนี่ย เอา หนึ่ง สอง สาม สารพันบ้านน้องฮี มาวันนี้ มาสองคน สารพันบ้านน้องฮี มาวันนี้ มาสองคน มาวันนี้ มาสองคน คนที่หนึ่งชื่อไม้พัชรี คนที่หนึ่งชื่อไม้พัชรี ชื่อไม้พัชรี พัชรี กะละแม่นใช่เลิศ พัชรี กะละแม่นใช่เลิศ คนที่สองชื่อแอ สลี เออ กูสิบอก แอนอรดี แอนอรดี ผมบอก ขอขอบคุณท่านพี่น้องนี่ คือบ่ขึ้น พอแล้ว เล่นหลายโพด เอ้า พี่น้องหิวนอน เล่นเนี่ย อีพีหน้ากูเลยมาเล่นเนี่ย กูเล่น อีพีหน้าไปใส่ แม่น โอเค ต้องบ่อยากอายเนาะ มื้ออื่นบ่มีงาน มีงานอยู่ผู้เดียว เอามื้ออื่น มื้ออื่นพี่น้อง เอาแกงข้าวพี่น้องแล้วกันครับ เออ สวดๆ จักบาทได้ครับ เฮ้ย มาแจกก่อน ขายบัตรแน่ ขาย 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 อันมื้ออื่นปฐมบันเทิงศิลป์พบกับเจซีนะคะ ไปอีกแล้วบ่ ฮะ ไปอีกแล้วบ่เจ้า แอนชิดซ้าย ตลกจรจัด เอา ไปแมงสุวงศ์ ขี้ข้า เออ เด็กๆ ออกมาเลยลูก เอ้า โทษโทษ